আগে দুনিয়ার মানুষ বাজারো যাবার বাদে গুনা করতা। আমার ভাই অকল, অলা ফিতনার জামানা আইছে, বাজার তো দূরর কথা, আইজ মসজিদর ভিতরে বইয়া আমরা গুনা করিয়ার, দিনি মেহফিলো বইয়া আমরা গুনা করিয়ার। আল্লাহ, আল্লাহর রসুলর কথা যেটা মেহফিলো চলে, যেটা মেহফিলো বওয়ার পরে আমার ভাই অকল আসমান থাকিন রহমত নাজিল অয়, ফরিস্তা অকলে পেয়পর বিছাই দেইন, অতা মেহফিলর ভিতরে বইয়া আমরা অলা বদনসিব অইলাম, অতা মেহফিলো বইয়া নেকি করতাম ছাড়া গুনা করিয়ার। করিয়ার নি না না? মাতইন না দেখি। গুনা চলে। করে যেগুর ভাইয়াইন বইয়া মোবাইল টিপিতরা, ফ্রি ফায়ার দেখরা, ইনস্টাগ্রাম চালাইতরা, ফেসবুক দেখরা, কার এসএমএস আইছে অতা পড়িতরা, অনো বইয়া ফোনর উপরে ফোন লাগাইতরা। ইতা নেকির কাজ? নেকির কাজ? আল্লায় ফরমাইতরা, ও দুনিয়ার মানুষ, যে সময় কোরআনর তিলাওয়াত অইবো, অউ সময় তুমিতাইন খুব ধিয়ান দিয়া শুনিও। যেনো কোরআনর তফসির অইবো, ইনো কিতা মোবাইল চালাইতাম নি? কোরআনর যুদিন তিলাওয়াতর সময় মাতা জায়েজ না, গফ করা জায়েজ না, মোবাইলরে গলত ইস্তেমাল করা জায়েজ না, যেনো কোরআনর তফসির অইবো, কোরআনর আলোচনা অইবো, যেনো নবীজির পবিত্র বাণীর বয়ান অইবো, ইতার মধ্যে মোবাইল আর ইনস্টাগ্রাম আর মোবাইলর মধ্যে গান্দা ফটো দেখাইয়া গান্দা তসবির চালানি জায়েজ আছে নি না নাজায়েজ? উলামায়ে কেরাম অকলে ফরমাইতরা, ইমাম সাব যুদিন জুমার খুতবার মধ্যে খুতবা দেওয়ার লাগি উঠইন, ই সময় কেউ মাতিতাম না কেউরর লগে, সালামও করতাম না, সালামর জবাবও দিতাম না। উলামা অকলে ফরমাইতরা, সামনে যুদিন একটা কাকড় থাকে, এই কাকড়রেও তুমিতাইন খুতবার সময় হরাইও না। لا تكلم بسلام ولا بكلام ولا بتشميت عاطس ولا إلى غير ذلك। না সালাম করিও না, সালামর জবাব দিও না, কেউ ছিকে যুদিন ছিকর জবাব দিও, কুনু ধরনর কাজ করিও না, ইমামর খুতবা শুনিও। কিন্তু আমরা বইয়া ইমাম সাবর খুতবা তো দূরর কথা, মোবাইলো আমরা চ্যাটিং করি খুতবাত বইয়া। মোবাইলো আমরা অইন্যর লগে গফ করিয়ার, ইমাম সাব নমাজো লাগি যাইন, তকবির কইন, অউ কই, "আচ্ছা, থুড়া বাদে মারিও, এখন ইমাম সাব নমাজো লাগি গেছইন।" তার মানে খুতবাত মাতা জায়েজ আছে। আল্লাহর নবীয়ে ফরমাইতরা, খুতবার সময় যুদিন কুনু মানষে দিনি আলোচনা, খুতবার সময় যুদিন কুনু মানষে খুতবা না শুনিয়া অইন্য কাজ যুদিন করে, আল্লাহর নবীয়ে ফরমাইতরা, "كمثل الحمار।" এই মানষর উদাহরণ দিতরা কিতা দিয়া? গাধা দিয়া, গাধা। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, ফিতনার জমানা আওয়ার আগে আমরা নেকির কাজ করতাম, আর ফিতনার জমানা আই গেছে। আগে বাড়িত গুনা অইতো না, এখন বাড়িত গুনা। এক জমানা আছলো বাবুর বাজার, ইনো মসজিদ কুনখানো হুজুর? আলহামদুলিল্লাহ, ইখান কেমন আগে থাকি না? 15 বছর, আলহামদুলিল্লাহ। এর আগে কানো আছলো মসজিদ? 15 বছর আগে, 15 বছর আগরও মাত মাতিয়ার। আইজ থাকিন 10 বছর আগে, 8 বছর আগে, অউ মসজিদো আমার বহুত বাপ চাচাইন্তে নমাজ পড়িয়া কিছু দুনিয়াত থাকিন বিদায় লইলাইছইন, কিছু দুনিয়াত আছইন। শুনো ভাই অকল, নমাজ পড়িয়া যে সময় তারা বাড়িত যায়, বাড়িত যাইতে সময় রাস্তায় তো যাওয়া লাগবো, রাস্তার দুইও সাইডেদি আরো বাড়ি আছে। নমাজ পড়িয়া যে সময় বাড়িত যাইন তারা, রাস্তার সাইডে আশপাশ যেতা বাড়িন, হর বাড়িত থাকিন কোরআনর তিলাওয়াতর আওয়াজ শুনা যাইতো। হুরুতাইন্তে ছাটি ইয়া ফাটি যেতাউ কইন, লইয়া বারিন্দাত বইতা, ইয়া উঠানো বইতা। গরমর মৌসুম অইলে উঠানো, আর নাইলে বারান্দাত, ঠান্ডার মৌসুম অইলে চাদর উদর ফিন্দিয়া, কুনু বাড়িত দুইজন, কুনু বাড়িত তিনজন, কুনু বাড়িত পাঁচজন, একলগে বইয়া একজনে কইয়া দেইন, আর লগে সবে কইন। কিতা কইয়া দেইন? সূরায়ে ফাতিহা থাকিন আলাম তারা পর্যন্ত। কিতা কইয়া দেইন? কালিমায়ে তাইয়্যিবা থাকিন লইয়া আল্লাহুম্মা ইন্না নাস্তাঈনুকা। হর ঘর থাকিন আওয়াজ আইতো। পুরা মহল্লার এক সিচুয়েশন আছলো। বুঝা যাইতো মৌমাখি ইয়া মাছিয়ে বিন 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 কররা। 10 মিনিট পর্যন্ত আস্তা গাঁওর মাঝে হর ঘর থাকিন তিলাওয়াতর আওয়াজ শুনা যাইতো। আর এখন অলা এক যুগ আইছে, মাগরিবর বাদে যাওয়ার পরে হর ঘর থাকিন মিউজিক ইয়া হর ঘর থাকিন গানর আওয়াজ আয়। হাছা না মিছা? আর নবীজিয়ে ফরমাইতরা, "البيت الذي لا يتلى كتاب الله।" ও দুনিয়ার মুসলমান, যে বাড়িত আমার আল্লাহ, আমি আল্লাহর কিতাবর তিলাওয়াত অইতো না, এই বাড়িত থাকিন রহমতর ফরিস্তা বারইয়া যাইনগি। জুরে কইন নাউযুবিল্লাহ। ও দুনিয়ার মুসলমান, তুমার বাড়িত যুদিন কোরআনর তিলাওয়াত অয় না, রহমতর ফরিস্তা বারইয়া যাইনগি, আল্লাহর রহমত এই বাড়ির মধ্যে বর্ষণ অয় না। আর শয়তান এই বাড়ির মধ্যে আইয়া বসেরা করিলায়, জাগা বানাইলায়। البيت الذي يتلى فيه كتاب الله। আর যে বাড়িত, যে ঘরো আল্লাহর কালাম, আল্লাহর মুকদ্দস পবিত্র কথার তিলাওয়াত অয়, এই বাড়ির মধ্যে আসমান থাকিন রহমতর ফরিস্তা অকল আইন, এই বাড়িত থাকিন শয়তান অকলে কিতা করইন, বাড়ি ছাড়ি দেইন। এখন আমরার বাড়িত রহমতর ফরিস্তায় ঘর বানাইতরা না শয়তানে ঘর বানার? যুদিন তিলাওয়াত করি আমরা, তে শয়তানে ঘর বানাইতো না, রহমতর ফরিস্তা। আর তিলাওয়াত যুদিন আমরা করি না, তে কিতা অইবো? শয়তানে ঘর বানাইবো। ফুয়া বেমার, ইগুরে জিনে ধরিলাইছে, ইগুরে ভূতে ধরিলাইছে, নানান সমস্যা। বাড়ি বানাইয়া রাখিলাইছি ভূতর আড্ডা, জিন্নাতর আড্ডা। আজান শুনার বাদে শয়তান ভাগে, কোরআনর তিলাওয়াত শুনার বাদে শয়তান ভাগে। আমি আজানও শুনিয়ার না, কোরআনর তিলাওয়াতও আমি শুনিয়ার না। বাড়ির মাহল আমরা ইমানওয়ালা বানাই, দিনদারি মাহল বানাই। যুদিন কই কুনু ভুল অইতো না, এখন যে যুগ আইছে, রাইত 9টা 10টার বাদে, হ্যাঁ, মহল্লার মাঝে, মহল্লাত আয় ভাই, যুদিন 100 খান ঘর থাকে, তে 90 খান ঘরর মধ্যে রাইত গুনা চলে। রাইত 9টা 10টার বাদে টোটাল ফ্যামিলি গুনার মধ্যে লিপ্ত থাকি। কেউ চোখ দিয়া গুনা করিয়ার, কেউ মুখ দিয়া গুনা করিয়ার, কেউ কান দিয়া গুনা করিয়ার। এই জালিম মোবাইলে তো আমরা সবরে বরবাদ করি রাখি দিছে। অলাউ দুনিয়ার ফিতনা ফসাদে ইমান কমজোর বানাইলাইছে, বাচা কুচা যে ইমান রইছে এই জালিম মোবাইলে বরবাদ করি দিছে। আগে সমাজো যুদিন এক বাইচ্চায় কলকলে সিডি বিডি আনিয়ার যুদিন রাইত আনা সাউন্ডে যুদিন, হ্যাঁ, টিভি সিডির মাধ্যমে হে ফিল্ম যুদিন দেখিলা, গাঁওর মানষে শুনার বাদে, মহল্লার মানষে শুনার বাদে শুক্রবারকুর দিন মসজিদো তার বিচার করতা। আর এমন এক যুগ আইয়া আজিছে, বাপ এক চেয়ারো বুয়াত, ফুড়ি এক চেয়ারো বুয়াত, ভাই আর এক চেয়ারো বুয়াত, বইন আর এক চেয়ারো বুয়াত, মা আর এক চেয়ারো বুয়াত, এক বাড়ির পাঁচজন সদস্য এক রুমো বুয়াত, আর পাঁচো জনে ফিল্ম দেখরা, আর পাঁচো জনে জিনা কররা চকুর। অতার নাম দিলাইছি আমরা মডার্নতা। বড় জাহান্নামর টুকরা লাগাইলাম। আমার যুবতী ফুড়ি, আমার যুবতী বইন, আমার বিবি, আমার জওয়ান বাচ্চা সবরে লইয়া আমরা ফিল্ম দেখিয়ার। এই ফিল্মর স্ক্রিনর মধ্যে আমরা কিতা দেখিয়ার? উলঙ্গ ফটো দেখিয়ার, ইতারে আমরা মডার্নতার নাম দিছি। আইজ বাপ থাকিন ফুড়ি মেহফুজ না, ফুড়ির থাকিন বাপ মেহফুজ না। আইজ ভাইয়াইন্তরে ফুড়ি বইনাইন্তে ডরাইতরা, বইনাইন্তে ভাইয়াইন্তরে ডরাইতরা। হকিকত যেখান কইয়ার ভাই অকল, কারণ কিতা? চকুর পর্দা উঠি গেছে, মুখর পর্দা উঠি গেছে, কানো আমরার ইমানি পর্দা রইছে না। আর নবীয়ে ফরমাইতরা, পর্দা অইলো আসল ইমান। যার কাছে পর্দা নাই, হে ইনসান না, হে জানোয়ার, জানোয়ারর স্তরো গেছেগি, এত্তে নিচে হে গেছেগি। فافعل ما شئت, তোর যেতা মনো চায় তুই কর। আইজ পর্দা নাই আমরার কাছে, হায়া উঠি গেছে আমরার কাছে। কেনে নবীজিয়ে ফরমাইতরা, হায়া, শরম আর ইমান জুড়ুয়া ভাই, জুড়ুয়া ভাই। হায়া যুদিন কেউরর জীবনো থাকে, নিশ্চয় তার জীবনো ইমান থাকবো। আর যুদিন ভাই, হায়া যুদিন কেউরর জীবনো থাকে না, তে ইয়াকিন মানইন তার ভিতরে ইমান নাই, তার বাড়ির সদস্য অকলর ভিতরে ইমান নাই। কেনে হায়ায় বিদায় লইলাইলে লগে ইমান যায়গি, ইমানে বিদায় লইলাইলে লগে হায়ায়ও বিদায় লইলায়। এখন আইজ হায়া শরমর জনাজা আমরার ঘর থাকিন বারর, হায়া শরম নাই আইজ। আমার ফুড়িরে আমার গাঁওত থাকিন আমি হায়া আর শরম করিয়া রাখছি। আমার ফুড়িরে গাঁওর মানষে দেখছইন না, গাঁওর যুবক অকলে দেখছইন না। গাঁওর মানষে, গাঁওর যুবক অকলে অখান কইন, "ই বাড়ি বড় পর্দাশীল আর বড় হায়াওয়ালা রে বা, ই বাড়ির ফুড়িন আর বেটিন্তরে দেখা যায় না, তারা বড় পর্দায় থাকইন।" আমি দুখ কইয়ার অউ ফ্যামিলির মানষরে, যে ফ্যামিলিরে গাঁওর মানষে কিতা ক্রেডিট দিতরা, যে বড় পর্দা আর বড় হায়ার ভিতরে রইতরা, কেউ তারারে দেখইন না, দেখা যায় না। কিন্তু এই জাহান্নামর টুকরা লওয়ার বাদে অউ বাড়ির ফুড়িয়ে সকালে একবার মেকআপ করবো, বিকালে একবার মেকআপ করবো, অউ বাড়ির বেটিয়ে সকালে একবার মেকআপ করিয়া, বিকালে একবার মেকআপ করিয়া 10-12 বার ফটো উঠাইবো, আর ইউটিউবর মাধ্যমে, চ্যানেলর মাধ্যমে ফটোরে শায় করবো, আম করি দিবো। সারা দুনিয়ার মানষে এই বেটির ফটো, এই ফুড়ির ফটো দেখরা। তুমি গাঁও থাকিন পর্দা করছো, সারা জাহানর মধ্যে তুমি বেপর্দা অইগেছো। অন্নি না না? চলের। এখন ইতা মাতিলে আপনাইন্তে খারাপ পায়। ও মৌলানা একজনে মাতিতরা নানি? যেতা অউক আমার ভাইয়ে মাতের, কিতা নাম? কও না, জুরে কও না। কিতা কিতি হুনিয়ার বেটারে কেইসও করতা, কিতা কিতি করতা, হ্যাঁ? হক মাত কিতা অই যায়, মুশকিল অই যায়। একবার সুচি ভাই, নবীজিয়ে ফরমাইতরা, "আমার কাছে পর্দা হায়া যুদিন থাকে না, তে তুমার জুড়ুয়া ভাই তুমার কাছ থাকিন বিদায় লইবো, ইয়ানি তুমার কাছে ইমান থাকতো না।" হুসেন আইলা, মদিনার বাচ্চাইন্তে কইতরা, "এ হুসেন, তুমার মায় বুলে বড় পর্দা করইন, হাছা নি?" হুসেনে তান সিনারে চৌড়া বানাইয়া কইতরা, "পর্দার মাত মাতিতরা, আমি 7 বছর আমার অইয়া আরছে, আমার মার আবো মাথার চুল বালা করি আমি দেখছি না।" জুরে কই সুবহানাল্লাহ। আগর মা অকলে ফুয়াইন থাকিন কিলা পর্দা করতা, যার কারণে তো আল্লায় কিতা করছইন, ভাই অকল, জমানার ওলি অকল ইতা মার ঘরো জন্ম দিছইন। তেলর ড্রাম যুদিন বুজুর্গ অকলর কাছ থাকিন ফুয়া দিয়া আর ফুয়া আনাইয়া বাচ্চাইন্তরে সকাল আর বিকাল মানজি যুদিন, আমার ভাই অকল, রব্বে কাবার কসম, আপনার বাচ্চারে আপনে বালা বানাইতে পারতা না, যতবিল পর্যন্ত আপনার বিবিরে, আপনার বিবি আইয়া আপনার মেয়ে আর আপনার স্ত্রী অকলরে কিতা করছইন না, আপনে বালা বানাইছইন না। দুনিয়ার মানষে কইতরা বালা মানুষ তো, বালা মানুষ বাদে দিবায়, আগে বালা বইন আর বালা মা আর বালা বেটিন অকল সমাজো দো। কেনে ইনি বালা বাচ্চাইন, অউ পেটর ভিতরে তো 9 মাস, 9.5 মাস, 10 মাস রইয়া আইতা না নি? আবুল আসওয়াদ আদ-দুয়ালি কইয়া বউত বড় এক মানুষ, তান ছেলে অকলরে দলা করলা, দলা করিয়া কইলা, "বেটাইনরে, قد أحسنت إليكم صغارا وكبارا وقبل أن تولد, তুমরারে বড় মায়া, তুমরারে বড় আদর, তুমরারে বড় এহসান করছি আমি, যে তুমরা যেতুকু ছোট আছলায়, তুমরা যেতুকু বড় আছলায়।" ছেলে অকলে কইলা, "আব্বা, আপনে তো বাপ, ছোটবেলাও তো মায়া করবায়, বড় অইলেও তো মায়া করবায়, আখের বাপ না নি আপনে?" এর বাদে বাপে উঠিয়া কইলা, "বেটাইনরে, আমি তুমরারে অউ সময়ও মায়া করছি, قبل أن تولد, যে সময় তুমরার জন্মও অইছে না।" ফুয়াইন্তে কইলা, "আব্বা, এখন ছাড়া যায় না, ছোটবেলা মায়া করছো বুঝো আয়, বড় অওয়ার পরে মায়া করছো বুঝো আয়, আমরা দুনিয়াত আইছি না, আমরারে পাইছইন না, তে মায়া কিলা করলা আমরারে?" মাত বুঝরা নি? মায়া তো পাইলে মায়া করতা। আবো নাই আমরা, টমেটো, বাইঙ্গন, আলু, পিয়াজ, চাউলো হনো আমরা খালাখালি করিয়ার। আমরারে পাইছো না তে আপনে মায়া কিলা করতা? অউ সময় বাপে উঠিয়া কইলা, "قد اخترت لكم أما طاهرة।" এ বেটে, তুমরার লাগি যে মারে আমি চয়েস করছি না নি, পছন্দ করছি, তুমরার লাগি যারে আমি জীবন সাথী বানাইছি, এই মা বইনছইন তুমরার না নি, বড় পবিত্র, বড় দিনদার চাইয়া আমি কিতা করছি, চয়েস করছি আর পছন্দ করছি। সুবহানাল্লাহ। আইজ বালা বালা ফ্যামিলির মানুষ, বস খালি রং লাগে, রূপ লাগে। বালা বালা দিনদার দেখার মাঝে তসবিহাত থাকিন যায় না, দাড়ি ইতা মুহাদ্দিস থাকিন আরো বেশি, কিন্তু দুনিয়া ভিতরে হামায়। ফুড়ি দিতে বস চাকরিয়ান লাগে। আরে ভাই, লগে অখান দেখো না, দিনদার আছে নি না না? যুদিন দিনদার থাকে আর লগে যুদিন চাকরি একটা থাকে, نور على نور। আর জব আছে, চাকরি আছে, দিনদারি নাই। 12টার সময় আল্লার মখলুক যেরা রাস্তাত আটইন, অউ তারার লগে হেও বাল্লা বাল্লি করে। মাত বুঝরা নি? 12টার সময় কিগুন আটইন দেখরা নি? আর কইয়ার না আমি, আমরা রাইতকুর মুসাফির দেখি। বুঝরা নি? কুনু সময় গাড়ি দিয়া ঠেলা দেই, হউ জঙ্গলে দি যায়, কুনু সময় জঙ্গলে দি যায়। অতার লগে হে গুরাত থাকে। কিন্তু তার চাকরি আছে। বস দিলাম। ও ভাই, তুমি তুমার ফুড়িরে জন্নতো দিছো না জাহান্নামর গাড়ার মধ্যে দিছো? 20 বছর ফুড়ি ফালিছলা, ফুড়িরে বেফার করতায়? 20 বছর ফুড়িরে ফালিছো, যে ফুড়িরে লইয়া তুমি তামাশা করতায়? ফুড়িন তো নেয়ামত, ফুড়িন তো রহমত। নবীজিয়ে ফরমাইতরা, যে দুই ফুড়ি পাইছইন, নাম বালা রাখছইন, ইসলামী তালিম দিছইন, বালা তরবিয়ত করিয়া, বালা জাগাত শাদি দিছইন, নবীজিয়ে ফরমাইতরা, এই মা বাপ আমার লগে কিয়ামতর দিন অলা থাকবা। সুবহানাল্লাহ। ফুড়িন্তরে আইজ জরিয়ায়ে পেশা বানাইলিছ। ধনী বাড়িত বিয়া দিলাম, বেড়া লাগলো, ছাড়াই লইলাম। আরেক ধনী বাড়ি তুকাও, হনো বিয়া দিলাম, বেড়া লাগলো, ছাড়াই দিলাম। দেখি আমরা দিনদার। নবীজিয়ে ফরমাইতরা, "ফাজফার বিজাতিদ দিন", দিন দেখো, দিনদারি বেশি থাকে, অইন্য জিনিস থুড়া কমিনা দুদিন থাকে, বরদাস্ত করি লইও। হক মাতো। অউ কয়দিন আগে বিয়ার এক মাতো আমি আছলাম, বড় সুন্দরে মাত কথা অইছে, তয় অইগেছে সব কিছু। ফুড়ির বাফে উঠিয়া ফোন করিয়া কইন, "হুজুর, বেয়াদবি মাফ করবা, বাড়ির মানষে আর বাড়ির আমার ফুয়ায় মানের না। আমরা মনো করছি সরকারি মাদ্রাসার, সরকারি স্কুলর মনো কয় তাইন টিচার, এখন তো দেখি আমরা কওমি মাদ্রাসার তাইন।" এক শব্দও মাতিছি না আমি। আমার লগে ফোনো যে মাত কথা অইছে, অনো গিয়া আইজ মুসলমান পৌঁছিছি।